날씨입니다. 전라북도는 오늘 서해안을 중심으로 바람이 강하게 불겠고 내일까지 남동 내륙에 20에서 60mm, 나머지 지역에는 10에서 40mm의 비가 더 내리겠습니다. 어제 오후부터 내린 비는 남원 뱀사골 44.5mm, 군산 24.3, 전주 11.6mm 등의 강수량을 기록하고 있습니다. 지역별 기온입니다. 전주의 아침 최저 기온 16도에서 낮 최고 기온 18도, 익산 13도에서 18도, 동부권 무주 12도에서 18도, 진안 11도에서 16도, 서해안권 군산 14도에서 17도, 고창 14도에서 17도 등의 분포를 보이겠습니다.